자, 번님들 농구 세계의 상일 이장님, 형님 대추밥 묵하랍니까? 겨울 백날로 장작 하러 왔습니다. 누나가 도와줘 혼자는 뭐하고 계십니다. 참나무가요, 참 대추나무. 지금 장작 한차 비워가도록 하겠습니다. 상일 이장님한테 내가 뭐 복숭 전지를 해주든지 바로 보답하도록 하겠습니다. 한다면 그건 너무나 가슴이 아픈 안타까운 일이에요. 사랑한다고 말하세요. 우리 말하고 오시만지 되겠다. 오시만지 되겠다. 자신이 없는 마음에 말하고 싶을 때에도 사는 게 코카콜라, 또 코카콜라에 맛있는 찐빵 한번 먹고 지금 대추나무 장작 내리면서 자르면서 지금 있습니다. 기다리면 달아날 것 같아. 우연히 길을 걷다가 친구를 만난 것처럼 기쁘게 사랑한다 말하세요. 근데서 뭐 하는데 우리 누나가 누나 다 늙었다. 아이고 이래 장작 도와주니까 둘이 하고 있습니다. 내가 주름이 많다. 고맙다 누나야. 아이고 얼굴에 주름이 더 졌다. 오늘 점심 또 컵라면으로 어디야 대추나무 이빨이 한차 있습니다. 기다리면 달아날 것 같아. 우연히 길을 걷다가 친구를 만난 것처럼 기쁘게 사랑한다 참 말하세요. 아버지 닮아가지고 장작도 미장하듯이 참 잘됐네. 또 누나 못하는 게 없습니다. 핸드시하고 참 잘된다.